তুমি বারে দিয়া বুলকা বুলকি করো, কারণটা কিতা আমারে একটু কইবায় নি? ও গোলাপজান গো, বুলকা বুলকি তো আমি আর শখে করাম না, বাকি আর খরচ আনিয়া তুমি ঘর ভরাই লিছি, আমি বার অইলেও মানষে আমারে ধরে। আচ্ছা, বাকি আনছো, খরচ আনছো, হ্যাঁ? চুরি তো করছো না, বাটপারি তো করছো না, ইগুন তো দুই দিন আগার কর দিবায়, তেনে বুলকা বুলকির তো কুনু কারণ নাই। আর মানষে তো তুমারে জুরে জাতিয়া ধরিয়া নিতো পারতো নায়, টেকা দিতে অইলে অখন দিতে পারতাম না, যেহেতু কইমু, একটা সময়সূচি তো দিব, না কিতা? অয়, অয়, ঠিক আছে, বাকি আর খরচ আনছো করি, চুরি করছি নি কুনু? ঠিক আছে। অইছে, তুমার মুখে ইতা মানায় না, তোর বাপর মাত কথা হুনলে আমার ঘিন্না করে গো মাই। ঠিকউ তো কইছইন বা আব্বা আম্মায়। তুমি কিতা কও? ইনো মানষে আইয়া কিতা কইতো আবার তুমারে? হুনো, বাঁচলে বুক ফুলাইয়া বাঁচিও, বুঝছো নি? চুরর লাখান বাঁচিও না। আচ্ছা, আচ্ছা, আমার বুকুত সাহস নাই, তুমার বুকুত খুব বেশি সাহস আছে। এর বার্তা কি জানি, কেউর গেছ থাকি দোকান বাকি আর খরচ আনাত আমারে পাঠাইও না, তুমি যাইও। কিতার লাগি? আমি যাইতাম কিতার লাগি? তুমারে থইয়া যুদি আমি যাওয়া লাগে, তে তুমারে তো রাখার কুনু মানে নাই। হি, জামাই হিসাবে শু থাকিয়া কিতা করতায়? একটা কথা পরিষ্কার কইয়া দিরাম, অখন এই মুহূর্তে তুমি যাইবায়, ঘরো কুনু বাজার নাই, বাকি আনো আর নগদ আনো, তুমার ব্যাপার, বাজার খরচ সম্পূর্ণ লইয়া এর বাদে আইয়া বাড়িত ঢুকবায়। ও কিতা কইলায়? আমি কি অখন বাজার থাকি খরচ লইয়া আইতাম কিলাখান? আমার পকেটো টেকাও নাই, মানষে আমারে বাকি দিতও নায়। এরে, ইতা কথা কইয়া তো আমার গেছে অইতো নায়। তুমার পকেটো টেকা থাক বা না থাক, ইতা তুমার ব্যাপার, বুঝছো নি? তুমি বাকি আনবায় নি না নগদ আনবায়, ইটা তুমি চিন্তা ভাবনা করো। বাজারর দরকার, আমার কওয়ার দরকার, আমি কইছি তুমি বাজার লইয়া আইবা, ইটা অইলো কথা। ও বুঝো, আমি অনে গিয়া আবার বাকি আনতাম, আনিয়া বাকি টেকাটা দিতাম কই থাকি তারার? তুমি দিতায় কই থাকি, কেন আমি কইয়া দিতাম নি? হ্যাঁ, কি জাতর মাত মাতো তুমি? ও হুন চাই গো মাই, তোর মার মাত খান্তা হুন, আমি মানষর টেকা বাদে কই থাকি দিতাম ইতা আমি? কেনে বা আব্বা, আম্মায় তো ঠিকউ কইছইন, ঘরর মাঝে কুনু একটা বাজার নাই, আমরা কিতা অতার লাগি না খাইয়া থাকতাম নি? তুমি কই থাকি আনবায়, ইখান আমরা জানি কিতা? খরচ করি আনো। ও হুনলায় নি বা ফুরির মাত, মা যেলা অইছে, ফুরিও অলাখান অইছে। তে কিতা, হি? মার লাখান অইতো না, তে তুমার লাখান অইতো নি? অখন হুনো, বাউলি মাত মাতিও না কইলাম না মাতি, একবারে সুজা বারইয়া যাও, বাজার লইয়া গিয়া আওগি, ঘরো কুনু বাজার নাই, আর যেন আমার কওয়া লাগে না, কথাটা তুমি মনো রাখিও। কিতার লাগি বারবার যে কুনু জিনিস তুমারে কওয়া লাগে, হে? এত খাইছলত খারাপ কেনে তুমার? ও হুনো চাই, তুমি তো না খালি কও বাজার আনতাম, বাজার আনতাম। ও গিট্টু ওগুর দোকান থাকি বাকি আনতে আনতে আস্তা দোকানর যত টেকা বাকি অইছে, বাকি তো দেও না, অনে রাস্তাঘাটে পাইলে আমারে পাইলে আরো দৌড়াইয়া লয়। আচ্ছা, গিট্টুর দোকান ছাড়া আর কেউর দোকান নাই নি? যাও, সবুজর দোকান থাকি লইয়া আও, যাও। ওই, সবুজর দোকান থাকি আনতাম, বাদে ই টেকা এখন দিতাম কই থাকি? সময় আইলে সময়র গান, অখন দরকার, অখন যেখান কুলানি, অখান কুলাও, ইখান পরবর্তীতে দেখা যাইবো নে। আচ্ছা, তুমি তো অলা কইরা দেখা যাইবো নে, যাইরাম সবুজর দোকানো, দেখি দেয় নি। যাও, যাও, কাকি, যাও, আচ্ছা। কাকি, আর বাপ দেখাও কেনে? বাপ দেখাও কেনে? হকল জিনিস আমার করা লাগে, হি? বেটা মানুষ অইলে তুমি কুন্তা করতায় পারো না, আমার উপরে ছাড়ি দিলায়। হুনো, ওই যে কইতাম এখান কথা ভুলি গেছি। জি, চাচা, কউক্কা। ওই যে চাচায় তুমারে লগে লগে রাখি, ইখানে মানে একটা টার্গেট আছে। কিতা টার্গেট, চাচা? টার্গেটটা অইলো, আমরা তো বেশি দিন বাঁচতাম না, একদিন তো মারা যাইতে অইবো। দুনিয়াত যেহেতু আইছি, যাইতে অইবো একদিন। অউ যে আমি বিচার আচার করি, আমরা যখন থাকতাম না, ইটা কে করবো? তুমি করবায়, কারণ তুমি পারবায়। জি চাচা, আপনার লগে থাকি থাকি আমি বাক্কা হিকিলিছি। আপনে না থাকলে ইনশাআল্লাহ বাক্কা আমি চালাইয়া নিতাম গি পারমু। অয়, ইটা আমার ভরসা আছে তুমার প্রতি, কারণ অউ যে আমি যেছাখানো যাই, দেখছি তুমার মাত কথা বড় সুন্দর। এর লাগি তো চাচা আপনার লগে লগে আমিও থাকি ইচ্ছা করি, আর আপনে আমারে মায়া করইন আমি জানি। মায়া করি, অউ মায়াত থাকিও। আর হুনো, সব সময় সৎ বিচার করবায়। জি চাচা, চাচা, মাথা খান একটু দেইন না কেনে? অয় রে বাবা, দোয়া করি একদিন তুমি যেন আমার থাকি বড় বিচারি অও। আমিন চাচা। চাচা, বিচার যা শিখছি, মনো করইন অখন আপনার লগে কম্পিটিশন করি দিতাম পারমু। ও কিতা কইলে? এই বেটা, হিকার আগে যুদি উস্তাদিত লাগি যাস, অইবো নি? তা উস্তাদি করে উস্তাদর লগে। না চাচা, রাগ করিলা নি? আমি কইতাম চাইছি, যা শিখছি, অউ একটু দেখাইবার জাগা নাই তো, কই আপনার লগে একটু শেয়ার করি। বাবারে, থাম, মাফও চাই, দোয়াও চাই। তোরে দি হিকানি আমার কি ভুল অইছে, অখন আমি বুঝরাম। চাচা, বেজার অই গেলে মনে অয় রে বা। আচ্ছা, যাও, আটো, তুমি মুরব্বি। আট, যাও। আর কায়দা দেখাই লাগতো না, কায়দা দেখাই লাগতো না। আচ্ছা, আচ্ছা। বাপ রে বাপ। বাকি নেওয়ার আগে কি ভাই বন্ধু, আর বাকি নিয়া আনলে খবর থাকে না। আজকে ধরতে অইবো। কই যাইবায় সোনা? আজকে আইরাম। আজকে হয় টেকা দিবে, আর নাইলে আজকে ভাই, ও গিট্টু ভাই, ও, কিতা অইছে? পুরা টেনশনো লাগে তুমার, কিতা ব্যাপার? কিতা বেটা গিট্টু? আজকে দেখি সালাম আদাব নাই, কিতা অইছে? আর কইও না চাচা, বাকি নেওয়ার আগে কি ভাই রে বা, বন্ধু রে বা, আমারে বাকি দিলাও, আর বাকি নিয়া আনলে আর গিট্টু মিয়ার খবর থাকে না। কে নেয় বাকি তুমার কাছে, টেকা দেয় না? আর কইও না, কে না নেয়। বুঝছি রে গিট্টু, বুঝছি। তোর ব্যবসার অবস্থা বালা না। চাচা, ব্যবসার অবস্থা কিলা বালা যাইতো? দিন দিন কাস্টমারও কমি যার। কেনে বা গিট্টু ভাই, কাস্টমার কমি যার কারণ কিতা? দোকান কিতা বাড়ি গেল না কিতা? আর কইও না রে বা, দোকান বাড়তো কেনে? দোকান ঠিকউ আছে, কিন্তু অউ কাস্টমারে কিতা করে জানো নি? আইয়া গালো লাতাইয়া আমার কাছ থাকি বাকি নে, বাকি নিয়াও। সর্বনাশ করিলায় রে বো। বুঝিলাইছি, বাকি নিয়া ফাঁকি দে। ওই। ও, অইন্য দোকানো যায়গি তুমার চেয়ে বাকি নিয়া। আর কইও না চাচা, ই তারার জ্বালা না নি, আমি শেষ। ই তো দেখিয়ার পাগল অইযিবো। আমি পাগল অইযিমু চাচা। কিন্তু একটা করো রে বা। আচ্ছা, পাগল অওয়া লাগতো না, যারা যারা বাকি নিছে, তারার তো নাম ঠিকানা আছে না নি? কার নাম কইতাম তুমারে? কিগুর নাম কইতাম? কয়জনর নাম কইতাম তুমারে? আর অউ যে তফুর আলী, তফুর আলীর কথা তো কইয়া লাভও নাই। ও সর্বনাশ করলিছে, কইছে এমন একজনর নাম রে বা, চাচার ভাই বেটা অতা করে, অতা করে। বাকি নিতে যে মাঝে শেষ করিলা। আচ্ছা, ইগুর সম্বন্ধে আমি হুনছি, তফুর আলী একটু বেড়াছেড়ার মানুষ। এক কাম কর, তফুর আলীর বাড়িত যা, গিয়া ক রে বাবারে, পুতরে আমার টেকা গুনতা দেও। ও চাচা, অখানর লাগিও বাইর অইছি। তার তো লেঙ্গুলের লাগালেও পাই না আমি। অউ আজকে বাড়িত যাইমু, বাড়িত গিয়া সোনা চান্দুরে ধরমু, হয় টেকা দিবো, আর নাইলে আজকে গাড়িলিমু চাচা। আচ্ছা, বাড়িত যা, হ্যাঁ। যুদি কুনু সমস্যা অয়, চাচারে কইস, চাচায় দেইখা দিবো নে। তাইন না পারলে আমি তো আছি, আমারে কইও। বেশি আগে মাতস। ওই চাচা, তুই যা। দেইখা দিবা। আমি এরম কিছু চাচা। সালাম দিছি না আগে, অখন সালাম দিরাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওয়ালাইকুম সালাম। চাচা রে বা, একটু চান্স দিলাম। এই, আইও। তুই বিচারি না আমি বিচারি? আপনে বিচারি। তে আমার আগে বেলা লাগছে। আপনে নু কইলা আমি হিকতাম আপনার কাছ থাকি। হিকতাম কইছি, তুই আমার লগে থাকতে। ওই রাইটিং তো বালা না। ওই স্যার, বাস, বাস। হ্যাঁ? বুঝছি না। আমি কিতার লাগি ইলা চুরর লাগাল বারাইতাম? কেউ তো দেখরাম না। না, যাওয়া যায়। ওরে দিল দরিয়া, আমায় দে রে দে ছাড়িয়া, বন্দি হইলাম। তফুর আলী ভাই। পাখি। তফুর আলী ভাই। না বা, আমি তফুর আলী না। হ্যাঁ? না। লাগে তো তফুর আলী। তফুর আলী না। ও বা। আমি তফুর আলী না। ও তফুর আলী ভাই। না, আমি তফুর আলী না। ও ভাই। আমি তফুর আলী না। খারাপ। কেন গিয়া বাঘর বনে সৈন্য? ও তফুর আলী ভাই। ঘরো থাকলে খালি হাম্বা হাম্বা করো, নায়নি? এখন বন্ধ আইনা দিলাম, তো এখন ঘুমাইরায়, নায়নি? কিতা অইলো? খালি ঘুমাইরায় কেনে? ঘাস খাও না কেনে? না কাটা ঘাস খাইতে মজা লাগে? ঘটনা কিতা? আমার গরুয়ে দেখি ঘাস খায় না, বেমার পড়ি গেল না কিতা? খালি দৌড়াইয়া কতদিন বাঁচবায়? একদিন না একদিন তো লাগাল পাইমু, ওদিন ধরমুনে। দেখলেও দৌড় দৌড়, নানি? অখন থাকি উঠি গেলায়, বাড়িত যাইতায় না কিতা? বাড়িত যাইবার সময় অইছে না? বও, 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 অনো বও। এই, অনো কিতা করো তুমি? বাড়ি ঘর ফালাইয়া ইনো কিতা? কিতা অইছে? একটা তুমার টেম্পার গরম অই গেল কেনে? টেম্পার গরম অই গেল কেনে আর কইও না। রাস্তাত পাইছলাম তফুর আলীরে। তফুর আলী তো দোকানর বাকি নিছে নিছেও, এরপরে কর্জা কয়েকটা টেকা দিছলাম, ইগুন তো দেওয়ার নাম নাই। কিতা? দোকান বাকি দিছো, এর মধ্যে আবার খরচ দিছো, তুমি খরচ দিলায় কেনে? আচ্ছা, খাড়াও, ইগুরে হরাও, ইগু ঘাস খাউক। এই যা, আবার যা। ইনো না থাকে, তাই ঘাস খাও। আহা! হ্যাঁ, আর কইও না। তাইন আমারে একদিন আইয়া বড় অনুরোধ করিয়া কইলা, "ভাই রে বা, আমারে কয়েকটা টেকা ধার দেস না।" অউ দিছলাম আর কি, অউ আটকি গেছি আমি। আচ্ছা, আচ্ছা, তুমি তুমার খরচ দিছো, ইখান তুমি বুঝিও। দোকান বাকি কত দিছো, অখান কও। আমি যে কর্জ দিছি, ই কর্জ টেকা লইয়া তুমার কুনু টেনশন নাই, আর দোকান বাকি কত দিছি, অখান লইয়া তুমার অত টেনশন কেনে? কেনে তুমি জানো না নি কেনে আমি টেনশন করি? কারণ অইলো গিয়া, আমার বাপর বাড়ি থাকি আমি টেকা আইনা দিছি তুমারে ব্যবসা করতায়, কিন্তু বাপ করবার লাগি তো আমি দিছি না। ব্যবসা আর কিলা করতাম কও? মাইনষে আতো পাও ধরিয়া বাকি নেয়, এর বাদে আর বাকি নিয়া আর খবর থাকে না, বাকি নিয়াও ফাঁকি দেয়। বাকি দেও কেনে তুমি? যে কোম্পানি থাকি তুমারে মাল দিয়া যায়, তারা কিতা তুমারে বাকি দেয় নি? আহা, তুমি বুঝো না কেনে? এলাকাত ব্যবসা করতে অইলে টুকটাক বাকি দেওয়া লাগে। আমার বাপর বাড়ি থাকি টেকা আনছি, তুমি ব্যবসা করতায়, ইনো বায়াপ করবার লাগি আমি কইছি না তো। বায়াপ আমি করছি না তো। অউ যে তফুর আলী ভাই, তফুর আলী ভাই যে টেকা নিছে, ইটাও তো দোকানর টেকা। ওয়াল্লা গো, ই কিতা কও? তার মানে খরচ যেগিছিন দিছো, ইগিছিন আমার দোকানর টেকা। ওই, তুমারে আমি কিতা কই? অখান লইয়াও তো আমি টেনশনো আছি। তুমি জীবনেও টেনশন করিয়া ইটা সমাধান করতে পারতায় না। অখন কও, বেটা কিতা কয়? বেটা আর কিতা কইতো? বেটায় তো আমারে অবায় দেখলে হবায় দৌড়ায়। অবায় দেখলে হবায় দৌড়ায়, নায়? অয়। অউ তো ঘুরিয়া তো বাড়িত যাইবো না নি। অয়। অখন যাইমু গিয়া বেটারে দাঁড় করাইয়া অক্সিন টেকা লইমু। আটো, জলদি আটো। আও, আও। এ বেটা, তোরে এখান কাম কইলে তুই মধ্যে খরচ না। কেনে গো তুমি? তুই কিতা করিয়া খাইতে? অউ যে কইছলাম ওইটা রইদো দিতে পাতাগুন। পাতাগুন রইদো দিলে তো ফট করি উকাই গেল নে। ইগুরে আনিয়া তুই সেমার মাঝে ফালাইয়া রাখি দিলে। মা গো, আমার ইনোর দেই বেলা আমি রইদ আছিল, অখন ইনোর মাঝে সেমা আইছে। তুই সাইডে দিও অখন রইদ অখন। ইখান তুই বুঝতে না নি। যে সাইডে যে রইদ থাকে না সব সময়, যে সাইডে রইদ থাকে ও সাইডে নিয়া মেলিয়া দিতে। আমি যে সময় ইনো দেই, এ সময় তো হি সাইডে আছিল না রইদ। খালি তর্ক করস, খালি তর্ক করস গো ফুরি, বুঝছস নি? তফুর আলী ভাই, ও তফুর আলী ভাই, ঘরো নি বা? ও, বিট্টো ভাই দেখি। আর কইও না ভাবি, তুমার জামাইয়ে তো আমার দোকান থাকি বাকি আনিয়া আমারে ব্যবসা চাঙ্গো তুলিলিছে। ইয়া আল্লাহ রে বাবাই, আল্লাহর দুনিয়ার দোকানো বাকি সাকি দেওয়া অয়, বুঝছো নি? বাকি আনছইন তে কিতা অইছে? ইগুন 2 দিন আগ করতে দিবা। দিবা তো ঠিক আছে, কিন্তু ও যে আবার তাইন আবার আমার থাকি কর্জাও আনছইন। ভাবি, তুমি দেখি তুমার জামাইর টান টানো, বাকি যে আনছো ইগুন দেওয়া লাগতো না, না দায় পাইলিছো। আর কইও না, তারার বাপ হিসাবে তো লাগের, বাকি আনছইন, ইগুন আর দেওয়া লাগতো না। আচ্ছা বাদ দেউক্কা, অখন কউক্কা, তফুর আলী ভাই কই? হুনো গো বইন, আদায় উদায় পাইছি না, আদায় পাইতাম কিতার লাগি? আনছি যখন 2 দিন আগ করে এমনি দেওয়া লাগবো, ঠিক আছে নি? অত লাম্পা লাম্পা মাতা লাগতো না। আর গিট্টু ভাইরে একটা জিনিস আমি কইতাম চাইরাম, হি, বাকি আনছি তে কিতা অইছে, হি? বাকি আনছি দেখিয়া, অখন ইখান তো আপনে নিজে আইয়া আমারে কইতা পারইন। বউ লগে লইয়া আইয়া কওয়া লাগে নি বাড়ির ভিতরে? ভাবি, ই কি জাত মাত মাতো? বউ লগে করিয়া লইয়া আইছইন করি তুমার ইজ্জত গেছে গি নি? ইজ্জত যাইতো আর না যাইতো কিতা, হি? বাপ হিসাবে লাগে তো মাইর করতা আইছো দুইজনে। ভাবি, আমি মাইর করাত আইছি না। তফুর আলী ভাইরে ডাক দেউক্কা, আমারে টেকা দিলাইলে আমি যাইমুগি। আব্বা তো মনে অয় বা চাচা বাড়িত নাই। বাড়িত নাই তে কই তাইন? তাইনরে তো আমি রাস্তাত পাইছলাম। এই, ও, খাড়াও, খাড়াও, অনো খাড়াও। মানে বউত দিনে লাগাল পাইছি। অখন কও, আমার টেকা কুনদিন দিতায়? কিতা অইছে? টেকা পাইতা তারা অসুবিধা কিতা? আইছইন। দিবার যে সময় পারবা এ সময়, ডেট একটা দিতা, না তো তুতুমুতু খাওয়ার কুন্তা নাই। কও বুলে অমুক দিন দিমু। ওই, ওই, ওই টেকা পাইতায় তে অসুবিধা কিতা? ও ডেট দিলাইমু, কদিন বাদে নিওগি। তে তুমি আমারে দেখলে দৌড় দেও কেনে? আরে, তোরে কুনদিন দেখলাম? কেনে বা? ও সকালে অনো তুমি গান গাইয়া গাইয়া, মনের সুখে গান গাইয়া যাইরায়, আর তুমারে আমি পিছেদি ডাকলাম, তুমি আমার কথা হুনলায় না, দৌড় দিয়া আইলায়। এ গিট্টু, ও সকালে যে ডাকছিল, তুই আছলে নি? তে কে, আমার ভূত আছিল নাকি? ওহো, তে রে ভাই, তুই আছলে এবলা। আমার এমন বাথরুমে ধরছে না নি, আর আমি দৌড়িয়া আমার বাড়িত আওয়া লাগে। আরে ভাই, খেয়াল করছি না কে? না রে ভাই, খেয়াল করছি না ভাই, খেয়াল করলে তোর লাগি তো খাড়া অইলাম না, না নি। খাড়া অইলায় না, খাড়া মাতি আইলাম মনে অয়। তুমি তো কয়েকদিন ধরি ওলা ওতা কররায় আমার লগে। না রে বা ভাই, কদিন ধরি ইতা না। এ মানষর বায় বাথরুম আইতে পারে না নি? ইগু বিপদ, বুঝছত নি কথা? বিপদো পড়ছি, দৌড়িয়া আইছি, এর লাগি তুই হবায় দিন অখান মিলাইতে নি। অইছে, হকলতা কিতা ভাঙ্গিয়া কওয়া লাগে নি, হি? টেকা পাইতা সমস্যা কুনানো? 2 দিন আগ করে এমনেও দেওয়া যাইবো, ঠিক আছে না নি? আর গিট্টু ভাই, হুনো, আমরা তুমারে ডেট জানাইরাম, কুনদিন টেকা দিরাম রে ভাই, একটু সময় দেও, সোনা ভাই নু রে ভাই, আমরা এক সমস্যার মাঝে পড়ি গেছি। সময়? সময়? কিতার সময়? টেকা যে খরচ নিছইন, অখানতর কথা মাতো না কেনে? ওই ভাবি, আচ্ছা, আর দোকান বাকি না আপনে পরে দিবানে। অখন যে তফুর আলী ভাই কর্জা টেকা আনছইন, অগুন কউক্কা দিলাইতা, আমি অখনউ লই আইমু। কিতা? কিতা কইলা? কিওর খরচ? কুনদিন খরচ আনছো? কিওর খরচ? কিতার খরচ বে গিট্টু? আমি কুনদিন তোর গেছে খরচ আনলাম রে? ই কিতা কও বা, তফুর আলী ভাই? হ্যাঁ? তুমি নু আজকে 1-1.5 মাস অইবো। 1.5 মাস আগে তুমি কইলা তুমার ফুড়ি অসুস্থ, অউ কইয়া আমার দোকানর টেকা, আমি মাল লইতাম, অউ টেকা তুমারে দিলাম। গিট্টু ভাই, হ্যাঁ। হুনো রে বা ভাই, বাকি টেকা পাইতা, ইখান ঠিক আছে, বুঝছো নি? আন্দু সান্দু মাত মাতিয়া, খরচ মরচ কইয়া ইতা বেড়াছেড়া লাগাইও না, বুঝছো নি? তুমি দোকানদারি করো, ইখান ঠিক আছে, বাটপারি করো, ইখান তো জানতাম না। ভাবি, আমি কুনু বাটপারি কররাম না। তাইন আমারে অনুনয় বিনয় কইয়া, তাইর অসুস্থতার কথা কইয়া আমার থাকি টেকা আনছইন। এ বিট্টু, এ, তুই মাতিও না। তাইন যুদি টেকা খরচ আনলা, তে আমি জানি না, হি? আমার জামাইয়ে এছাড়া কুন্তা করলে আমারে কইয়া করইন। ইয়া আল্লাহ, ভাবি। কিতা? তুমি না কইলা তারা টেকা খরচ নিছে, অখন দেখি তারা অস্বীকার যায়। টেকা খরচ নিছে বে, আমি কিতা মিছা মাতরাম নি? হুনো রে বাবা, ই মান সম্মান মারিও না, বুঝছো নি? এ চিল্লা চিল্লি করিয়া বাড়ির ভিতরে আইয়া মাতরায়, মাইনষে মনো করবো না জানি কিতা, বুঝছো নি? ইতা ধান্দা বান্দা ছাড়ো, ছাড়িয়া বালা মাইনষর লান খরচ যুগুন পাইতা, ইগুন নিবা, আমরা 2 দিন আগ করি দিমু। অত খরচগুন তো দিতায় ভাবি, আমি কিতা কইছি নি দোকান বাকি অখন দিতায়? এ বিট্টু, আমি কুনদিন তোর গেছে খরচ আনলাম বে? আমি খরচ আনলাম? ইয়া আল্লাহ, আল্লাহ, তফুর আলী ভাই, তুমি তো অত খারাপ বেইমান মানুষ। আমি তোর দোকান থাকি দোকান বাকি আনছি, দেখ, আমি দোকান বাকি আনলেও আমার ঘরখানো আইয়া কই, বুলে বাকি আনছি, গিট্টুয়ে টেকা পাইতো। খরচ আনলেও তো কইলাম অনে আমি। এরে, কিতা? আমার বাপর বাড়ি থাকি আমি টেকা আনিয়া দিছি, তুমি ব্যবসা করতায়। তুমারে কইছি নি যে বাইফ মারাইয়া টেকা নষ্ট করতায়? এরে, তুমি বিশ্বাস করো। তুমি আর কুনু মাত মাতবায় না, আজকে বাড়িত যাও, মজা দেখাইমু তুমারে আমি। তুমি আমার কথা বিশ্বাস করো, বেটায় বিপদ কইয়া আমার কাছ থাকি কর্জা আনছে। আচ্ছা রে বাবা, এখান কথা কই হুনো, তুমরার ইতা নাটক গিয়া তুমরার বাড়িত করিও, বুঝছো নি? আর দোকান বাকির টেকা যে পাইতায়, 2-3 মাস পরে অবশ্যই দিলাইমু, বুঝছো নি? অখন দিতাম পারতাম নায়, অখন যে তুমি জুরে জাতিয়া কও দিলাইতাম, সম্ভব নায় রে বাবা। কিতা? 2-3 মাস বাদে দিতায়? ইটা কিতা মগর মুল্লুক নি? এ কিট্টু, আর মাতিস না রে বা, তাইন তো 2-3 মাস কইছইন। অউ চিন্তা করো, আমি 2-3 মাস বাদে কই থাকি দিতাম রে বা, আমি অইলে 2-3 বছর কইলাম অনে। হ্যাঁ? ই কিতা কও তফুর আলী ভাই? হুনো তফুর আলী ভাই, আমি কিন্তু তুমার নামে বিচার খাড়া করমু। আচ্ছা, আচ্ছা, বালা কথা কইছইন গিট্টু ভাই। বিচার কারা করবা, হি? যেহেতু আপনে কইছইন বিচার কারা করবা, তে বিচার করাইয়া টেকা নেইনগি জানু, এর আগে আর টেকা দিতাম নায়। ওই, ওই, বিচার তো আমি কারা করমু, আমার টেকা না দিয়া যাইবায় কই? আচ্ছা, বাকি আনছো, আনছো, ইখান বাদ দিলাম। কর্জা যে অস্বীকার করছো, অখানও আমি দেখিয়া ছাড়মু। আমার টেকা, আমার সব টেকা আমি লইয়া ছাড়মু। ওই যখন যাউকাগি। ওই। যাউকাগি। যাইমু। বিচারি লইয়া আইন। ওই, বিচারি লইয়া আইমু। যাইন। যাইরাম। যাও। আও। দেখুন, এখন আও, বিচারি। টেকা না দিয়া যাইবায়। যা, যা, বিচারি লইয়া আইস, কোন যা। বিচারিয়ে দেখুন না, এখন বিচার করিয়া টেকা লইয়া দেন। ও গোলাপজান, দোকান বাকি আনছি, টেকাও যে কর্জ আনছি, ইখান তো হাছা। অখন যুদি বিচার উচার করায়, আমরা নি বিপদো পড়ি যাই। এরে, কিতার লাগি অত ডর ডরাইরায়, হি? তুমি যেন তার কাছ থাকি খরচ টেকা আনছো, ইটার কুনু প্রমাণ আছে নি? না, না, প্রমাণ নাই। তে প্রমাণ ছাড়া বর্তমান যুগে কুনু বিচার আদালত অয় নি? অয়, অইখান ঠিক আছে। অয় না, তে এত ডর ডরানির কুনু কারণ নাই। হে দোকান বাকি খালি পাইতো, খরচ টরচ কিচ্ছু তুমি আনছো না, আর আমি তো জানিই না। অয়, অয়, পাইতো, খরচ কই থাকি আনলাম? কুনু সায় নাই, সাক্ষী নাই, প্রমাণ নাই, কে দিছে? অখন হুনো, বেশি মাতার কুনু দরকার নাই। বিচারির সামনে এক কথা কইবায় যে আমি যেন খরচ আনছি, যদি হে প্রমাণ করতো পারে, তে তার টেকা আমি দিমু। আর যে প্রমাণ করতো পারে না, হে যেন আমার মান সম্মান মারলো মিছা কথা কইয়া, ওটার বিচারটা আপনারা করিয়া দিবা। অয়, ঠিক আছে, ঠিক আছে। ঠিক আছে। কিতা বা জুরাব আলী, বিচার কিতা শুরু করতাম নি? জি অয়, জি অয়। ইনো পক্ষ বিপক্ষ দুইওটা কিন্তু আছইন। আর কার অপেক্ষা করতাম? আরম্ভ করউক্কা। অয়। হুনো বা তফুর আলী, অউ গিট্টুয়ে এক বিচার দিছে তুমার নামে। তুমি তার দোকান বাকি কুন্তা দেও না। এছাড়া তার কাছ থাকি অউ যে খরচ টেকা নিছো, হা কুন্তাও দেও না। টেকা? তার কাছে খরচ টেকা আনছিলাম নি? তুমি আনছো না আনছো না, আমি কিতা করতাম ইখান? না, না, আমি তো খরচ কুনু টেকা তার কাছ থাকি নিছি না। দোকান বাকি ঠিক আছে নিছি, খরচ টেকা ওটা। চাচা, আমি তো আপনারে সবটা খুলিয়া কইছি। আমার দোকান বাকি তাইন আনছইন, ইটা ঠিক আছে। খরচ, তাইনর ফুরির অসুস্থতার কথা কইয়া আমার থাকি কিছু টেকা খরচ আনছইন। অউ খরচা টেকাগুন তাইন আমারে দেইন না। তাইন কইন আমি বলে ই টেকা পাই না। অউ বিচারটা আমারে করিয়া দেউক্কা, আজকে আমার টেকা লাগবো। ই তো মহা মুশকিলো পড়লাম। তুমি কও টেকা নিছে, আর তফুর আলীয়ে কয় টেকা নিছে না। অখন ঘটনা কিতা খুলিয়া কও রে বা। চাচা, আমার মনো অয় টেকা কত, ইখান তো ভাঙ্গা অইছে না, অখানতা ক্লিয়ার করইন না কেনে? ওই, ওই, ও বা গিট্টু, তুমি কও চাইন টেকা কত? জি অয় চাচা, কইরাম। চাচা, টেকা তো চাচা 18,000 টেকা নিছো। কিতা? 18,000 টেকা? তুমি খরচ দিছো, তুমি না কইলা সামান্য টেকা? ইতা কিতা খালি কইলে অই যাইবো নি, 18,000? না, না, ইতা মিছা মাতের, মিছা মাতের। আমি 18,000 টেকা নিয়া কিতা করতাম? ওই ও, আর 18,000 টেকা নিয়া আমার ফুরির তলে যে আমরা খরচ করতাম, আমার ফুরির তো ইলাখান কুনু বেমার অইছে না যে 18,000 টেকা লাগি গেছে কুনু বেমারর মাঝে। ওই, ওই। ও বা জুরাব আলী, ইতা এক ফেসো পড়লাম। এক পক্ষ কয় টেকা নিছে, আর এক পক্ষ কয় নিছে না। ও বা চাচা, তাইন যদি কুনু টেকা নিয়া থাকইন, তে তো নিশ্চয় তান কুনু প্রমাণ আছে। ওই, ইগু অবশ্য তুই ঠিক কইছস। ও বা গিট্টু, তুমি যে টেকা দিছলায়, কুনু ডকুমেন্ট আছে বা কুনু প্রমাণ? হ্যাঁ, কও, কও, কুনু প্রমাণ থাকলে কও। ওই দেখাও, থাকলে দেখাও। ওই। প্রমাণ না থাকলে বিচার করা যাইবে না। প্রমাণ ছাড়া কিতা তানরে টেকা দিছো নি? প্রমাণ? জি চাচা, আছে। তাইন যেদিন আমার কাছ থাকি টেকা নিছইন, স্টাম্পো তাইনর কাছ থাকি একটা টিপসই আমি রাখছি। কিতা? তুমি টেকা নেওয়ার সময় কিতা টিপসই দিয়া টেকা নিছলায় নি? ওই রে, ওই রে, অউ টেকা দেওয়ার সময় না নি, আঙ্গুলর মাঝে কালি লাগাইয়া আর কাগজে খানো টিপ নিছে গি। বড় বালা করছে। ও, ইগু তো বালা কথা। যদি প্রমাণ থাকে, তে তো বিচার করতে আমরার লাগি সুবিধা। ও, ইগু তো সুন্দর কথা, তে তাইন প্রমাণ দেখাউক্কা। ও বা গিট্টু, অউ যে তুমি কইলায় কিতা টিপসই নিছো, অউ কাগজ খান কই? কাগজ তো চাচা, ইটা অইছে আপনার স্টাম্প আর কি। আমি তো বাড়িত রাখি আইছি চাচা। ও, তুমি বাড়িত রাখি আইছো? জি। তে তো বিচার ইলা আজকে সমাধান অইতো না। এক কাম করো, তুমি কালকে অউ যে তুমার টিপসই আলা কাগজটা লই আইবা। আর হুনো বা তফুর আলী, তুমারে এখান কথা কই, কালকে আওয়ার সময় তুমি 18,000 টেকা লই আইবা। যদি প্রমাণ অয় বিচারে, গিট্টু তুমার গেছে 18,000 টেকা পায়, তার টেকা দিলাইবা। আর যদি প্রমাণ না অয়, তে তুমার দেওয়া লাগতো না। তুমি স্টাম্প আনিও মনে করি, স্টাম্প লইয়া এমনি বিচার করো। তুমার প্রমাণ যেহেতু আছে, প্রমাণ লইয়া আইতায় না নি বা? প্রমাণ আমি লইয়া আইলাম মনে। আমি তো জানি যে বেটায় স্বীকার করিলিবো। আমার 18,000 টেকা তো নগদ টেকা বা। আচ্ছা, অখন ইয়ে অইছে, কিতা কইতাম চাইছলাম, আমরা তো আর দরকার নাই, আমরা যাই গিয়া। ওই যাইবা গি, তুমি তো যাইবা গি, ঠিক আছে, কালকে ঠিক অউ টাইমো আইবা, ইনশাআল্লাহ। তাইলে তুমি যাও, কষ্ট দিলাম কথা সবরে। আচ্ছা, আচ্ছা, যাও। আও না। বেটা থাকি বেটি দরকার। ও, চাচা, আমি যেটা কইতাম আছলাম আর কি, তারা যে টেকা নিছে, আমার যে ও গুলাগার, ও গুলাগার, আমি ভুলি গেছিলাম ইখানতা। কিতা ভুলি গেছো? বা সামনে যাও। ভুলি গেছিলাম ইখানতা। ও ভাই, হুনো। ইয়া আল্লাহ। ও ভাই, হুনো। বিচারির সামনে কিতার লাগি শরম পাওয়া লাগলো? কিতা? ও গোলাপজান, আমি তো ইখান মনো নাই, ভুলি গেছিলাম। তোমার কোন জিনিসটা মনো থাকে? তোমার তো জিন্দেগানি তো মাথাত কুনতা ঢুকে না? এই যে শরমটা পাইলাম, আর এই যে লাম্বা লাম্বা মাত মাতলাম, লাম্বা লাম্বা মাত মাতিয়া যে জুতার বাড়িটা খাই আইলাম, ও বেইজ্জতিটা কিতার লাগি কও চাই? অখন তো প্রমাণ অই গেল তুমি যে টেকা আনছো, অখন কিতা কইতায়? আর অখন আমি কিতা কইতাম বিচারির সামনে? আমারে অখান তুমি কইয়া দিবায় কইলাম, নাইলে বড় অসুবিধা অই যাইবো আইজ। জানলো তে কিতা অইলো? আর গিট্টুয়ে তো টেকা পাইতো, ইখান হাছা। টেকা যে পাইতো, ইখানতা তো আমি জানি। আমার তো না জানা নায় ইখান। অত যখন হাছা মাতরা তুমি অইছো, তে যাও। গিয়া বেটার টেকা অগুইন দেও, হ্যাঁ? আল্লাহ রে বা, আমি অখন কিয়ানো টেকা পাইতাম, নিয়া দিতাম? তুমি যুদি কিয়ানো টেকা পাইতায়, ইখান যুদি বুঝো, তুমার যখন দুই পয়সার মুরত নাই, তাইলে কিতা লাগি বল্লার ই হাছা মাতো গেছলায়, আমারে বুঝাও? আর ই কথান কেনে তুমি আমারে আগে কইলায় না? ইখান যুদি আগে আমারে কইতায়, তে তো একটা বুদ্ধি বার করিয়া দিলাম নে, আইজ তো ইয়র সামনে, বিচারির সামনে অপমান অওয়া লাগলো না নে। আমি বুঝছি নি ইলাখান ধরা খাইলিমু, আর টিভি দিছি, আমার মনো আছে নি? তুমি সারা জীবন বুঝো, কিন্তু হেষে বুঝো, তুমার স্বভাবটা বড় খারাপ, বুঝছো নি? বড় খারাপ। আচ্ছা, অখন তো একটা সুযোগ আছে, বিচারি অকলে আরোটা তারিখ দিছইন, তো হউ সময় কিতা কইতাম, একজারা বুদ্ধি দেও পারলে। ওরে বাবা রে বাবা রে, হে দুনিয়ায় ছানিয়া আইছো, অখন বুদ্ধি লইতায়। আমার অত হস্তা বুদ্ধি নাই, তুমারে বুদ্ধি দিতাম। অখন বুদ্ধি দিতাম আর গিয়া মাততায়, আর অকল দুষ আমরার উপরে পড়তাম, আমি ফাঁসতাম। কিতা বা তফুর আলী ভাই, বিচার শেষ অইলো বউত আগে, তুমি তাইন দেখি আরো বিচার লাগাইলায় দুইজনে। ইনো আমরার কিছু পার্সোনাল মাত সাত মাতরাম, আলাপ কররাম। ইনো কিতা অইছে ইনো? পার্সোনাল মাত বাড়িত গিয়া মাতো, আমি দেখিয়ার না নি, ভাবিয়ে তুমারে জিও কররা। বাড়িত গিয়া মাততাম, হ্যাঁ? ফত ইখান তার কিনা নি, কও চাইন তুমি। হুনো রে বাবাই, পার্সোনাল মাত নায়, বুঝছো নি? দুঃখে অখন শরীলর মাঝে জ্বলের, তাইন যে টেকা আনছইন, ইখানতা যুদি আমারে আগে কইলতা কও, এই বিচারির সামনে গিয়া অখন আমার শরম পাওয়া লাগে, হ্যাঁ? না, ইখান আমি বুঝছি। ভাবি, যত মাতউক্কা, আসল ঘটনা কিন্তু আমি জানি। আসল ঘটনা কিতা জানো, হ্যাঁ? হুনউক্কা, আমি এখান কথা কই। আসলে টেকা এগুন আপনারা দিতা চাইরা না। আমি এক বুদ্ধি দেই, ই বুদ্ধি নিলে টেকা দেওয়া লাগতো না। আচ্ছা, কও চাইন কিতা বুদ্ধি? কইমু বা তফির আলী ভাই, বুদ্ধি কিতা অলা ফিরি নিতায় কিনি, বুদ্ধি নিতে অইলে তুরা ট্যাক্স দেওয়া লাগবো। ও গোলাপজান, বুদ্ধি ট্যাক্স, ইগিয়ে কিতা কয়? ইতা তুমি বুঝতায় নায়, আমি বুঝছি, বুঝছো নি? হুনো রে বাবাই, এখান কথা কই, আইজকাইলকুর দুনিয়াত নানি, কেউ মাগনা কেউর কুনু উপকার করে না, হি? অখন তুমি কিতা চাও, অখানতা কইলাও, এত ঘুরাই ফিছাইয়া না মাতিয়া। অত ভাবি বিষয়টা বুঝিলিছো। হুনউক্কা আমি কই, গিট্টুর গেছে যে টেকাটা আপনার গেছে পাইতো, ই টেকার চাইর ভাগর এক ভাগ আমারে দেওয়া লাগবো। আর আমি যে বুদ্ধি দিমু, ই বুদ্ধি দিলে গিট্টুর গেছে আপনারা কাইলকের বিচারও জিতি যিবা, টেকাগুন দেওয়া লাগতো নায়। ও গোলাপজান, কিতা করতায়? কিতা করতাম? আচ্ছা, ঠিক আছে, মানলাম তুমার কথা। বিচারও যুদি জিতি, তে তুমারে এক ভাগ দিমু। কথা ঠিক থাকবো তো? কথা ঠিক থাকবো। তে হুনো। আরেকখান কথা, কউক্কা। বিচারও জিতলে কিন্তু পাইবায়। জিতবা ইনশাআল্লাহ, আমি যে বুদ্ধি দিমু কি জিতবা, কারণ জানইন না নি, আমি যে চাচার লগে থাকি, চাচার কত ব্রেইন। হুনউক্কা আমি কই, ঘটনা অইছে, কাইল যখন আপনারা অখন বুঝছো নি ভাবি আমার কথা? অয় রে ভাই, আমি বুঝছি, কিন্তু কথা অইলো যেন তুমার কাজ যুদি অয়, বুদ্ধিয়ে আমরার কামো লাগে, তে তো অবশ্য কথা ঠিক থাকবো। আর কামো যুদি লাগে না, তে তোর ভাই না, কাজ অইবো, কিন্তু পরে কিন্তু আপনারা আমার লগে বেইমানি করতা পারতা না। আরে ভাই, তুমি আমার কাজ করিয়া দিয়া বেইমানি করতায় কেনে? আর আমি তো বেইমানি খাইলে করছিলাম কোন সময়? না, না। আচ্ছা, তে আমি যাইয়ার গিয়া। ওকে, তে ঠিক আছে। আপনার কথা ঠিক থাকে যেন। ঠিক থাকবো, অবশ্যই ঠিক থাকবো। তুমারও কথা আর কাজে মিল থাকে না। ওই, আমার কথা কাজে মিল থাকবো। যাই হোক, আপনারা সব আইছইন, খুশি অইলাম। আচ্ছা, বাজু রাবালি গুলো, যে কারণে আমরা বিচারটা পিছতা পাইলাম, ডেটটা আজকে করলাম। অউ গিট্টুয়ে কইতো তার কিছু কাগজপত্র বাকি রইতো। জি, জি। এই কাগজগুলা লইয়া আইছে। আর পরে আমি আর আপনে সরজমিনে দেখছি। জি। দেখার পরে যেটা মনে অইলো, আমার তফুর আলী মিয়া তার গেছ থাকি 18,000 টেকা নিছইন, এমন তাইন দোষী। ওই যে কাগজ আমরা দেখলাম, এই কাগজো তার ডকুমেন্ট করা, তাইন যে 18,000 টেকা নিছইন, তাইন টিপ দিয়া, তাইন ই টেকা তাইন নিছইন। জি। বুঝছেন না? আর এই হিসাবে গিট্টুয়ে 18,000 টেকা আমরার তফুর আলীর গেছে পায়। হয়, হয়। অখন জিজ্ঞাসা করউক্কা আপনে, আর টেকা কোন সময় দিতে? হয়, টেকা কোন সময় দিতে, যেহেতু আমরা কইয়া আইছি, টেকা পয়সা আজকে লইয়া আইতা। লগে লইয়া আইতা। অখন বা তফুর আলী এক কাম করো, তুমি আমরার গাঁওর মানুষ, আমরা অত বেজালো যাইতাম না। জি, জি, জি। তুমি গিট্টুর 18,000 টেকাটা দিলাও। ই কি রে বা? আমরা বেটারে কইলাম টেকা দিতো, বেটায় গরুর ডাক ডাকে কিতা? চাচা, জিকাও না, বেটার মাথাও তো ঠিক অয়, পাগল অইগেছে। আমিও বুঝলাম না। কিতা বা তফুর আলী, তুমি হাম্বা হাম্বা করো কিতা? আম্বা! ই কিতা বা তফুর আলী? আমরা কই তুমারে টেকা দিতা, তুমি খালি হাম্বা হাম্বা কিতা করো? তানরে মাতাইয়া কুনু লাভ নাই। তাইন মাঝে মাঝে অলান পাগল অই যায়। হ্যাঁ? ই কিতা কও? কিতা কও বেটি? ও চাচা, আমিও জানি বেটা মাঝে মাঝে পাগল অই যায়। অখন বিষয় অইলো, আগে অখান দেখউক্কা, বেটা যে টেকাটা আনছে, পাগল অবস্থায় আনছে নি, না কিলা আনছে? ও কিতা কও বা মুজাহিদ? আমি বেটার লগে অত বছর ধরি চলি, কুনুদিন তো দেখলাম না পাগল অইতে। বেটা টেকা দিত না দেখিয়া বং ধরছে। অয়। আম্মা! হুনো গো বইন, তাইন বং ধরছইন না, বুঝছো নি? তাইন প্রতি মাসর 20 তারিখ পাগল অই যাইন, বুঝছো নি? আর 25 তারিখ বাদে কেউরে চিনইনও না। আম্মা! ও বা জনাব আলী, বিষয়টা তো আমি কুন্তা বুঝলাম না। জি না। ও চাচা, অখান দেখইন না, তাইন টেকাটা কয় তারিখ নিছলা? স্টাম্পো তো আমি দেখছি লেখা 26 তারিখ। 26 তারিখ। তে তো তাইন পাগল আছলা ওই সময়। 26 তারিখ। তে বেটা নিল কিলা, পাগল কইতে পারবো না, পাগলে কিতা কয় জানবো নি? ও, ইগু অবশ্য হে ঠিক কইছে। ও বা গিট্টু, আসলে মুজাহিদে যেখান কইলো, ইখান ফালাইবার মতো না। বউত কেস দেখছি, বউত বিচার আদালত করছি, ইলা কেস তো আমি দেখছি না। মনো কয় বেটা পাগল অই গেছে। ও কিতা কইন চাচা? বেটারে কুনুদিন পাগল অইতে দেখছইন নি? আমিও তো আমার ই বয়সো বেটারে পাগল অইতে দেখছি না। আপনারা বালাটিকে গাউত খোঁজ খবর লউক্কা, লইয়া দেখউক্কা, বেটা কুনুদিন পাগল অইছে নি, ওটা আপনারা দেখউক্কা। হুনউক্কা, খোঁজ খবর লইতে চাইলে আপনারা লইতে পারবা, কুনু সমস্যা নাই, বুঝছইন নি? দরকার লাগে কবিরাজি প্রেসক্রিপশন আছে, চাইলে আপনারা দেখাইতাম পারি। আম্মা! ও মাই গো মাই, কবিরাজি অখন প্রেসক্রিপশন দেওয়া শুরু করি দিছে নি? ও চাচা, ইতা বং ধরছে, আপনারা দেখউক্কা। না রে বা গিট্টু, তুমি মিছা মাতরায়। একটা মানুষ পাগল অই গেছে, বেটায় কিতা মিছা মাতবো নি? কিতা কইলা আপনারা? ওই, ওই, পাগল না অইলে বেটা তো আম্বা আম্বা করে নি? ওই, ওই, আম্বা আম্বা করে দেখা নি। ও চাচা, 22 তারিখ দেখছি বেটা অনো বইয়া বা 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 করে। আমি মাতাইছি বেটা আমারে চিনছইন। ওই দেখউক্কা, সাক্ষী তো আমার লগো বাতিলে সাক্ষী দিলাইলো। তার মানে তুমি বেটার উপরে মিথ্যা অভিযোগ আনছো। তার মানে কিতা কইলা আপনারা? ওই না, নাকি তো মিথ্যা প্রমাণ ও চাচা, আপনে রায় দিলাউক্কা। ওই রায় দিলাম। হুনো বা গিট্টু, তুমিও আমার গাঁও, তফুর আলীও আমার গাঁও। তুমি যে অভিযোগ আনছো তফুর আলীর উপরে, হ্যাঁ। ইটা মিথ্যা প্রমাণ। চাচা, আপনারা যে বিচার করলা, ই বিচারো আমি সন্তুষ্ট অইতাম পারলাম না। আমি অউ 18,000 টেকার লাগি দরকার অয় 28-র বিচার আনি। হ্যাঁ? আও। কিতা বা গিট্টু? ও কিতা কইলা? আর মাতিও না। হ্যাঁ, চাচা, কিতা 28-র বিচারি নাই নি রে? তুমি আমারে 28-র বিচারি দেখাইরায়। আচ্ছা, আচ্ছা, বাদ দেও, বুঝছে না। এলাকাত কত বিচার করছি, তুমি আমারে বিচারি দেখাইরায়। আমি অন্যায় কাজ করি না। তার ই ভুল তাই রে বা, এ বেইমানি করছে। মাথা ঠান্ডা। এই মাতিস না তুই। আপনারার গেছে আমরা কৃতজ্ঞ, বুঝছইন নি? সুষ্ঠু বিচারটা যে করছইন। আচ্ছা, ভাবি, এক কাম করউক্কা। তে যাও, তো কি বাইরে লইয়া বাড়ি, অসুস্থ তো, বাড়িত সেবা করউক্কা। আচ্ছা, ঠিক আছে। আচ্ছা, বাবা। আচ্ছা, যাও। পাগল তো মনে হয় দিচ্ছে। ও বা জনাব আলী, বিষয়টা অইলো, তফুর আলীর লগে আমার বউত বার দেখা অইছে। তারে দেখতে তো বুঝা যায় না পাগল। না, না। ও আচ্ছা, ইটা ভিতরে ভিতরে পাগল। আর তান বউয়ে না নি, তানরে খুব যত্ন করি রাখইন, বারাইবার দেইন না, মানষরে বুঝবার দেইন না এই বিষয়টা। ওই, আমার ভাতিজায় ঠিক কইছে। তো যা। বিচারো যেহেতু জিতি গেছি, মুজাহিদে পাইলে তো তারে টেকা দেওয়াও লাগবো। কেনে টেকা দেওয়া লাগতো? তুমারে যে বুদ্ধি কে দিছি, কিতা ভুলি গেছো নি? ওই, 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 মনো আছে, মনো আছে, মনো আছে, আও, আও, আটো। আও। ওবা, তফুর আলী ভাই আর ভাবি, পাইলিছি ভালা অইছে। কিতা কথা আছিল এদিন তুমার তার লগে? হুনো রে বা ভাই, তুমারেও তো পাইলাইছি ভালা অইছে। অখন কিতা অইছে ভাবি? টেকাগুন দেউক্কা, এদিন যে আপনার লগে মাত আছিল, বিচারো তো আপনারা জিতছইন। টেকা নিবায়নে পরে রে বা ভাই, বুঝছো নি? অখন আসল কথা হুনো, তুমার বুদ্ধি হুনিয়া আমার জামাই যে অখন পাগল অইলা, ইখানর বিষয়। রাখো রে বা তফুর আলী ভাই, হাম্বা তো আমি কে দিছি তুমারে বিচারো অখান কইতায়। হুনো রে বা ভাই, তুমি তো বুদ্ধিখান হিকাইয়া দিছলায়, বিচারো গিয়া খালি কওয়ার লাগি, বুঝছো নি? অখন তো তাইন বিচারো যেমন কইছইন, কইছইন, অখন সারা সময়ও তাইন, যত সময়ই তাইন আটরা আম্বা, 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 আম্বা কররা, বুঝছো নি? অখন ডাক্তরো গেছলাম, ডাক্তরে কইছে তানরে পরিপূর্ণ সুস্থ যুদি করতে অয়, তে টেকা 1 লাখ লাগবো। অখন তুমি পারলে আমারে অউ 1 লাখ টেকা দিয়া যাও, এর বাদে তুমার টেকার গান গাও। আম্বা! ওই দেখো। ও কিতা কইন ভাবি, অখন দেখা যার আমার অস্ত্র আমার উপরে ব্যবহার কররা। কিতা অস্ত্র ব্যবহার করতাম রে বা ভাই, কও চাই, হি? তুমার বুদ্ধি হুনিয়া অখন আমার জামাই জেনুইন পাগল অই গেছইন, হি? আমি তো চাইরাম অখন তুমার উপরে পঞ্চাইত দলা করতাম। ভাবি, বুঝিলছি, পঞ্চাইত দলা করা লাগতো না। আমি বুঝিয়ার, আপনারা অখন আমার থাকি আরো বড় শিয়ানা। শিয়ানা কউক্কা না, শিয়ানা কউক্কা না, এমন বুদ্ধি হিকাইয়া দিলা, আমার জামাইর লাইফ শেষ, বুঝছো নি? অখন কইন চাই আমি আমার বাইচ্চাটা লইয়া চলতাম কিলাখানি? আমরার চলাই তো অখন হিমশিম, জামাই যেহেতু অসুস্থ, আমি বেটি মানুষ, আমার এক ফুড়ি, ফুয়াইন উয়াইন নাই। ইয়াল্লা রে বা আল্লাহ, আমি কুন বিপদো পড়লাম? মাইনষে তো এর লাগি কয়, বাকি কুন্তা দেওয়া ঠিক নায়। আমি বাকি বুদ্ধি দিয়া অখন দেখা যায় আমি বিপদো পড়ি গেছি। হুনো রে বা ভাই, তুমি বিপদো নায়, অখন তো বিপদো আমি। আমার জামাই যে অখন পাগল অইছইন, হি? অখন তুমি চিন্তা করিয়া দেখো, আমি চলতাম কিলাখান, কও চাই, আমার সংসারটা কে চালাইতো? আল্লার ওয়াস্তে মনে মাফ করউক্কা। আইজ থাকি আমি বুঝতাম পারলাম জীবনে আর কেউরে কুবুদ্ধি দেওয়া যাইত না, বিশেষ করি বাকি বুদ্ধি। আম্বে! অখন বুঝছো নি রে ভাই, হি? বুঝছি। বাকির নাম অইলো ফাঁকি। আর আমরা কিতা করছি জানো নি? বাকি নিয়া ফাঁকি দিছি।